ตังหลายหลายคนก็รอลุ้นแหละ แม่เจ้าเนี่ย จะได้ยินกำได้ยินกาอะ ต้องขอบคุณท่านประสิทธิ์ ตี้เปิ้นควบคุมดูแลตี้สถานีแม่ข่าย บนวัดพระธาตุเจ้าดอยสุเตพ อุตส่าห์เฝ้ารอคอยเวลาก็เป๋นกังวล เหมือนเดียวกั๋นกับป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่นั่นเนาะ อินดูคนฟัง กั๋วจะบ่ได้ยินได้ฟัง เอาจิตเอาใจ๋จดจ่อ เถิงเวลาเปิ้นก็เกาะสัญญาณหื้อ ทั้งๆ ตี้เวลานี้ก็เป๋นเวลาหลับ เวลานอน เวลาพักผ่อน ก็ดูแลตลอดอะ 24 ชั่วโมง กังวลอะ เวลานั้นจะดับกา เวลานั้นจะออกกา อย่างใดกา อะ แต่ เอ้ย เนาะ ศรัทธาญาติโยมท่านตังหลาย ก็จะไปโทรเตื้อกา ตี้เอิ้นหาว่าลุกละกา อี้ก็คืออู้ทั่วไป อู้ทั่วไปบ่ได้ บ่ต้องโทรรายงานอะ อี่แม่ลุกแล้ว อี่แม่ตื่นแล้ว อี่บ่ถ้าโทรอะ โทรก็ตึงบ่ฮับนะ ตื่นละกา ลุกละกา ตี้อู้ออกวิทยุนี่หมายถึง อู้ทั่วไป อู้รวมๆ ฉะนั้นแม่อุ๊ยบ่ต้องโทรมา โทรมากั๋นเนี่ย เบอร์โทรบุญมาหยุ่นๆ เนี่ย ถ้าจะโทรมาบอกกาว่าลุกแล้ว บ่ถ้าบอกแล้วนะ ฮู้แล้วว่าลุกแล้ว คันวิทยุดังก็คือลุกแล้ว อี้เต๊อะ ซะเตื้อละอ่อนเขาก็พกฟังเฮาดู วันนี้วิทยุดังอวบอวบอวบ เออ ป้อแม่ลุกแล้วลูนี่ แม่อุ๊ยลุกแล้วลูนี่ วิทยุดังแล้ว อย่า คนเฒ่าบางคนก็เปิดดังหน้อย ต่างได้ฮ้องละอ่อนลุกไปในตั๋ว เร่งมาก็ละอ่อน โอ้ ละอ่อนหมู่นี้ลุกขวายลูนี่ ขวายมาหน้อย เขาก็เร่งดังแหมหน้อย แต่ไปดังเกินเนอะ ไปข้ามไปบ้านอื่นแล้วก็ มันจะเดือดร้อนนะ เอาก็มอกปอหื้อปอดี อยู่ในบ้านเฮาก็ปอละ เมื่อมาปะกั๋นมาเข้ารายก๋านแล้ว ก็ขอเจิญได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือนเหียก่อนเนาะ พร้อมแล้วบ่ พร้อมแล้วก็ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อไปก็เจิญฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน ขัง ปะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอน สบายอกสบายใจ๋ ต๋อนนี้ไปก็นอน นอนฟัง บ่เป๋นบาปเป๋นกรรมหยังอะ นอนฟังก็ได้ ลุกมาก็บ่จ้างเยียะหยังเตื้อ เจ๊าอยู่ อย่าไปฮ้องละอ่อนเตื้อเน่อ จะไปฮ้องเขาลุกนึ่งข้าวละอ่อนหมู่นี้ลุก ลุก อีก จะไปฮ้องเตื้อ เฮาลุกแล้วเฮาก็ดักหั้นเหีย เออ ละอ่อนเขาหลับนอน วัยหลับวัยนอนของเขา เฮาคนเฒ่านี่เฮาก็ตื่นมา เฮาก็อยู่กับวิทยุเนี่ย ฟังไป นอนไป เดี๋ยวก็หลับอะ ซ้ำดี หลับขำวิทยุนี่ไปเลย วันนี้มาปะกั๋น ก็จะอยู่บ่เมินนะ อยู่เพียงเกิ่งชั่วโมง เนื่องจากว่าวันนี้เป๋นวันผัด วันพฤหัสบดี วันนี้ก็จะเป๋นต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน เป๋นประจ๋ำ กู้วันปุ๊ด แล้วก็วันผัด ตั้งแต่ตี 3 เกิ่ง จ๋นเถิงเวลาประมาณตี 4 56 นาที แล้วก็ช่วงตี 5 ปู้น อาตมาภาพก็จะมาเข้ารายก๋านในเครือข่ายคลื่นสีขาวปู้นแถมกำ วันนี้ก็จะได้นำเสนอสาระธรรมะในเวลาตี้ปอดีนี่ คงจะจับกั๋นปอดีอะ จะอู้เถิงเรื่องสัมมาทิฏฐิ สัมมาทิฏฐิหมายเถิงความหันจอบ ความหันจอบคือความหันถูกต้องต๋ามทำนองของธรรม เจื้อบุญเจื้อกรรม เจื้อความดี ความชั่ว ทำดีได้ดี ทำชั่วได้ชั่ว เจื้อสวรรค์เจื้อนรก บาปบุญคุณโทษมีจริง อันนี้คือสัมมาทิฏฐิ เนี่ย หันว่าตานแล้วหื้อผลจริง เนี่ย ก๋านจะสร้างสรรค์สิ่งตี้ดีงามของมนุษย์ ก็จะต้องเริ่มต้นจากแฮงบันดาลใจ๋เหียก่อน แฮงบันดาลใจ๋ก็ไปสู่ความใฝ่ฝัน แล้วก็ลงมือทำ บางครั้งอาจจะล้มเหลว บางครั้งอาจจะสมหวัง เนี่ย ความล้มเหลวก็ถือว่าเป๋นบทเรียน เป๋นครู ตี้จะทำหื้อเฮาพัฒนาหื้อดีขึ้นไป เนี่ย จ๋นในตี้สุด มนุษย์เฮาก็สร้างสรรค์สิ่งต่างๆ ขึ้นมา ประดิษฐ์ พยายามตี้จะเยียะอะหยังหื้อเหนือธรรมชาติ แต่ก่อนนี้ก็เตียวใจ๊ล้อ บ่าเดี่ยวนี้รถเอาเวเต้าใดมันเตี้ย เออ รถแฮงเต้าอั้นแฮงเต้าอี้ เนี่ย ใค่ไปเวยๆ นี่ ใค่อยู่เหนือธรรมชาติ ธรรมชาติเปิ้นก็แป๋งหื้อมาอย่างอั้น บ่ยอมฮับ นะ ใค่อายุเมินๆ ใค่หนุ่มใค่สาวเมินๆ ยาอะหยังดีๆ เข็มเป๋นหมื่นก็เอามาฉีดหน้าฉีดต๋า เอามาทำหื้อตั๋วเองหนุ่ม อย่า แต่มันก็เกินธรรมชาติบ่ได้อะ มนุษย์เฮาตี้สุดมาก็บ่สามารถตี้จะชนะธรรมชาติได้เนาะ ศรัทธาญาติโยม อันนี้คือเป๋นความจริงอะ เออ ธรรมชาตินี่เปิ้นสร้างสรรค์อะหยังขึ้นมาแล้ว แต่มนุษย์เฮานี่มันไปเบียดเบียนกะ เบียดเบียนธรรมชาติเกินไป เมื่อเบียดเบียนธรรมชาติเกินไปแล้วก็ สุดท้ายมาก็เป๋นใด ธรรมชาติเปิ้นเอาคืน เมื่อธรรมชาติเปิ้นเอาคืนแล้ว มนุษย์เฮาก็ทุรนทุรายเนาะ เดือดฮ้อน เนี่ยเด้ ก็ต้องยอมรับ ยอมรับสภาพนั้นโดยดี ศรัทธาญาติโยมท่านสาธุชนตังหลาย เพราะธรรมชาติเปิ้นได้สร้างขึ้นมาแล้ว เปิ้นได้สร้างสรรค์สิ่งต่างๆ ขึ้นมา มนุษย์เฮาเองนี่แหละ เป๋นตั๋วทำลายธรรมชาติ สุดท้ายมาก็จะต้องยอมฮับโจคจะต๋าตั๋วนี้ ใจ๊ความอดทนน่ะ ศรัทธาญาติโยมท่านตังหลาย ถ้าอู้เถิงโรคภัยไข้เจ็บนี่ก็ มันก็มีธรรมดา ไปต๋ามโลกต๋ามยุคต๋ามเนี่ย เฮาก็ตึงมีอยู่นี่แล้ว โรคภัยไข้เจ็บของเฮาอะ ธรรมชาติเปิ้นก็มีของเปิ้นอยู่นี่มาเมินแล้ว โรคภัยไข้เจ็บก็พัฒนาขึ้นไป ญาติโยมท่านสาธุชนตังหลาย มนุษย์เฮา ก๋านตี้เฮาจะได้มนุษย์สมบัติ ทิพยสมบัติ นิพพานสมบัตินี่ เฮาจะได้สิ่งหมู่นี้นี่ จะต้องมีสัมมาทิฏฐิเหียก่อน สัมมาทิฏฐินี่หมายเถิงความหันจอบ ความหันถูกต้องเนี่ย นะ ญาติโยมท่านตังหลาย ในบทมรรคมีองค์แปดนี่ เปิ้นก็เลยเอาบทสัมมาทิฏฐิขึ้นต้น เป๋นจาใดเถิงเอาสัมมาทิฏฐิขึ้นต้น ก็เมื่อความหันบ่ถูกแล้ว บ่ถ้าไปเยียะอย่างอื่นนะ อย่างคนเฮานี่กะ บ่เจื้อบาปบุญคุณโต้ษ บ่เจื้อกรรมเจื้อเวร ก็จะไปเยียะหยังแถมเนาะ ถ้าเฮาเจื้อ ขออภัย ถ้าเฮาเจื้อกรรมเจื้อเวร เจื้อบาปบุญคุณโต้ษนี่ เออ เป๋นสัมมาทิฏฐิอะเนาะ แต่ถ้าบ่เจื้ออะหยังเหียเลย บาปบุญคุณโต้ษก็บ่เจื้อ สวรรค์นรกก็บ่เจื้อนะ ใผมาอู้อะหยัง ใผจะว่าอะหยังก็บ่เจื้อ อันนี้ก็บ่ใจ้ละ เป๋นสัมมาทิฏฐินี่บ่ใจ้ละ เป๋นมิจฉาทิฏฐิไปเหียแล้ว นี่ ญาติโยมท่านสาธุชนตังหลาย ฉะนั้นเฮามาแป๋งจิตแป๋งใจ๋ของเฮา หื้อเป๋นสัมมาทิฏฐิ ก็คือหื้อมีความหันถูกต้อง ถูกต้องต๋ามทำนองของธรรมนะ ถ้าเฮามีความหันถูกต้องแล้วเนี่ย อย่างอื่นก็จะดีตวยมา ถ้าเฮามีความหันผิดแล้วก็ผิดไปตึงหมด ถ้าเฮามีความหันถูกก็ถูกไปตึงหมด นะ ศรัทธาญาติโยมท่านสาธุชนตังหลาย ก็วันนี้จัดเสียดาย เสียดายตี้ว่าจะต้องล่ำลาละศรัทธา เพราะว่าอยู่กั๋นเถิงแค่เวลาตี 3 เกิ่ง บ่าเดี่ยวนี้เหลือเวลาแถม 8 นาที เหลือเวลาแถม 8 นาที แถม 8 นาที บ่าเดี่ยวนี้ตี 3 กับ 22 นาที 23 นาทีละ เหลือแถม 7-8 นาทีเต้าอั้น ก็เดี๋ยวจะเตรียมเชื่อมสัญญาณไปตี้ท่านธนอัตร รัตนศิริ หื้อท่านได้ดำเนินรายการต่อไป วันพูกนี้บ่ได้มาเน่อ เมื่อเจ๊าอาตมาบ่ได้เข้ารายการ วันพูกนี้ก็จะเป๋นตุ๊ลุงยองไปเลยเนาะ ส่วนอาตมาภาพจะมาปะญาติโยมเมื่อเจ๊าก็ปู๊น วันติ๊ดเมื่อเจ๊าปู๊นน่ะนะ แล้วก็รายการมะแลงก็มีตึกวันนี้ วันนี้วันผัดก็วันสุดท้าย วันพูกก็จะเป๋นตุ๊ลุงยองแหม วันศุกร์นี่ก็เป๋นตุ๊ลุงยองไป อันนี้ก็แจ้งศรัทธาญาติโยม ท่านสาธุชนท่านตังหลาย รายการก็ตึงมีตลอด บ่ว่าพระคุณเจ้าต๋นไหนรูปใดอะ 96 นี่เปิ้นตึงเปิด 24 ชั่วโมงหรอก ญาติโยมท่านตังหลาย เมื่อเจ๊านี้เชื่อมไปสี่คลื่น 96 ดอยสุเทพ 104.5 วัดฝายหิน 100.25 เมืองฝาง เมืองฝางนี่ก็ครอบคลุมอยู่สามอำเภอ